তোঁয়ারে যেঁত্তে বাড়ির মাইজ্যে সমাজর মাইয়াফোয়া অলে ঢুকাইবো, নানাইয়ুরি অলে, আত্মীয় স্বজন অলে তোঁয়ারে মুখ চাইবাল্লাই দুয়াদুয়ি গরিবো। এই অক্তর মাইজ্যে তুঁই এক বদনা ফানি দি উজু বানাই আসরর নমাজসান যুদি ফরি লইত্তারো, তইলে বুইজ্জুম দে তুঁই আঁর মুহাব্বতর ইস্তিরি হিসাবে আজীবনল্লাই তোঁয়ারে গ্রহণ গরি লইয়ুম। ইতার গা ইতে মসজিদত গেইয়ে গই, ইবারে তো ঘরত গলাই, কে আংটি দের, কে হত জনে আক্কুলো সাজার, হত কিছু গরের। বেচারি চিন্তা গরের দে, এডে ভিতর কেনগরি নমাজ ফইজ্জুম আঁই, বিয়ার দিন দুনিয়াত হনো মাইয়াফোয়া নমাজ ফত্তে দেইক্কো না। ইতে চিন্তা গরের দে কিয়রে ন চিনির। এহন তো আঁর স্বামী মসজিদত্তুন আইবো, আইয়েরে আঁই নমাজ ফইজ্জি নে ফুছার লইলে ন ফরি হইলে আঁরে তো আঁর স্বামী মহব্বত গইত্তো নয়। ডরে ধরি গেইয়ে। শেষমেশ ইতারা দুয়াদুয়ি গরের ইয়ের। এই মাইয়াফোয়া ইবা এন্দুর গোঁড়া দি রইয়ে দে। দেখের দে হোনর মাইজ্যে উগ্গা জোয়ান মাইয়াফোয়া থিয়াই রইয়ে। তো জোয়ান মাইয়াফোয়া ইবারে ইশারা গরি ডাকি, ইবার হানে হানে বলে হদ্দে, আঁল্লাই এক বদনা ফানি আনিত ফারিবা নি? জোয়ান মাইয়াফোয়া ইবারে ফানির হতা হইয়ের, মাইয়াফোয়া ইবা বুইজ্যে দে কেন, ভাবিত্তি ফায়খানা দিয়্যে ফাল্লার। হদ্দে ফানি লাইগতো নয়, আঁরার মাইজ্যে টাইলস গইজ্যা বাথরুম আছে, এডে যাইয়েরে হাজত ফুরা গরিত ফারিবে। ইবা হদ্দে হাজতত যাইতাম নয়, তোঁয়ারে হইদি জিনিস ইয়ান আনো না। আনি দিয়্যে। উজু বানাই, হদ্দে এক্কান জায়নামাজর ব্যবস্থা গরো। জায়নামাজ বিছাই, ইন্দি তো স্বামীর ডর আছে দে আছে। সমস্ত সমাজর মাইয়াফোয়া বেক্কুনি মুসলমান হনে কি হইবো ন হইবো, বেক্কান শর্মিন্দা মিক্কা অইয়েরে। একা মনে, একা দিলে মুসলমান জায়নামাজত থিয়াইয়েরে। যেত্তে বলে মুসলমান আল্লাহু আকবার গরি আসরর নমাজর নিয়ত বাইন্দি, মাইয়াফোয়া ইবা নিয়ত বাঁধনর সাথে সাথে ঘর ইয়ানর মাইজ্যে যেদুগ্গুন নানাইয়ুরি আছে, এডে যেদুগ্গুন সমাজর মাইয়াফোয়া অল আছে, বেক্কুনি বলে তার মিক্কা চাই চাইয়েরে চকুর ফানি ফেলার। ইতারা খিয়াল গরের দে বউ যেত্তে ভান্ডারি চাই আনি দিয়ুম, তে ইন তিন তো বউ ফছন্দ গইত্তো নয়। ইবা হতদিন ওরসত যাইতো হইবো, হত ভান্ডারত যাইতো হইবো, হত নেন্ডে যাইতো হইবো, ইক্কা ঘুরাই ঘুরাইয়েরে ইতির জামাইরে ইতি টানি ইক্কা নিবো গই। সমাজর ফক্ষত্তুন আইয়েরে প্রস্তাব দিয়্যে, হদ্দে এহন তোর মা বাফর ফায়সালা অইয়ে দে, তোরে শাদি গরাই দঅন। ইতে হয় না, শাদি গরিবাল্লাই রাজি আছি, কিন্তু আঁর মা বাফরে যাইয়েরে হইবা দে বৈরাত খাইত ফাইত্তো নয়, যৌতুক লইত ফাইত্তো নয়। সুবহানাল্লাহ হন। সুন্নত মতে মসজিদর মাইজ্যে আকদ অইবো, এদ্দুরর মাইজ্যে বিয়াল্লাই রাজি আছি। ইতারা যাইয়েরে মা বাফরে যেত্তে শব্দ ইবা হইয়ে, মা বাফে হদ্দে বৈরাত টৈরাত ইন কিছু ন লার, আঁরাত্তে লাদ্দে যেন এন উগ্গা ইতার গলাত বাঁধি দঅন। ইতারে টানিবাল্লাই। ইতে মনে মনে খিয়াল গরের দে, আঁর গলার মাইজ্যে ইবা ভান্ডারি বাজি দক, যে বাঁধি দিবো দক। ইতে আঁরে মিক্কা টানিবো, আঁই আরেক মিক্কা ইতিরে টাইন্নুম, যার টানানি যারে যিক্কা নিত্তারে। ন বুঝিলা? এদ্দুরুত মাইয়াফোয়া উগ্গা ঠিক অইয়ে দে একবারে এন মাইয়াফোয়া। ওয়াবি অলর সামা উদ্দা দেইন ন ফারে। ন বুঝিলা? যেদিন বিয়ে, বিয়ের দিন এক্কান হাইস গেইয়ে, এক্কান প্রাইভেট কার গেইয়ে। এই প্রাইভেট কার ইয়ার হাইস যাই মসজিদর মাইজ্যে আকদ ফরি, ইতার বউ ইতে প্রাইভেট কারত গরি লই আইয়ের, জামাই বউ দুনোজন মিজেব কেইল্লো কেই ন মাতের গাড়িত। আস্তে আস্তে গাঁডারাঘাট আইস্যের বলে মসজিদর মাইজ্যে আসরর নমাজর আজান দের। এদ্দুরর মাইজ্যে ইতে বউর লয় মাইত্যি। মাতিয়ারে হদ্দে, তুঁই উগ্গা ফরর মাইয়াফোয়া, আঁল্লাই চিরজীবন হারাম আছিলে। আজিয়া মুহাম্মদী শরীয়ত হিসাবে আকদর ফরে তুঁই আঁল্লাই হালাল, আঁই তোঁয়ার স্বামী, তুঁই আঁর বিবি, আল্লায় হালাল গরি দিয়্যে। ইয়ান মানো না? হদ্দে মানি। তইলে ই মাননর ফরে বউয়ে কিছু জামাইত্তে হক ফায়, আবার জামাইয়ে কিছু বউত্তে হক ফায়। হদ্দে আজিয়া আঁর লয় তোঁয়ার লয় সর্বপ্রথম হতা, তোঁয়াত্তে এক্কান হতা হইলে আঁর হতান ধরিবে, এহর হতা ফুছার লইলে উত্তরগান দিবে। উত্তর দিলে, হতা ধইল্লে, তইলে বুঝিবা দে, আঁই স্বামী হিসাবে তোঁয়াত্তুন যা হক ফাইয়ুম, মওত ফইজ্জন্ত হনো হক দাবি গইত্তাম নয়, আঁরগিন আঁই মাফ গরি দিম। তই কি? হদ্দে আওয়াজ উইনতা লাইগ্যো না? হদ্দে উনির, মসজিদর মাইজ্যে আসরর নমাজর আজান দেদ্দে এরি। সাথে সাথে জামাই বউর হাত বেড়াই ধরি, হদ্দে আঁই গাড়িত্তুন লামি বাড়িত যাইতাম নয়, মসজিদত যাইয়ুম গই। তোঁয়ারে যেত্তে বাড়ির মাইজ্যে সমাজর মাইয়াফোয়া অলে ঢুকাইবো, নানাইয়ুরি অলে, আত্মীয় স্বজন অলে তোঁয়ারে মুখ চাইবাল্লাই দুয়াদুয়ি গরিবো। এই অক্তর মাইজ্যে তুঁই এক বদনা ফানি দি উজু বানাই আসরর নমাজসান যুদি ফরি লইত্তারো, তইলে বুইজ্জুম দে তুঁই আঁর মুহাব্বতর ইস্তিরি হিসাবে আজীবনল্লাই তোঁয়ারে গ্রহণ গরি লইয়ুম। ইতার গাইতে মসজিদত গেইয়ে গই, উইবারে তো ঘরত গলাই, কে আংটি দের, কে হত জনে আক্কুলো সাজার, হত কিছু গরের। বেচারি চিন্তা গরের দে, এডে ভিতর কেনগরি নোয়াজ ফইজ্জুম আঁই, বিয়ার দিন দুনিয়াত হনো মাইয়াফোয়া নোয়াজ ফত্তে দেইক্কো না। তোঁয়ারার গুন বাদ দি আঁরার গুন উদ্দা ন ফরে। বউত দিন ফরে ফরে দিন, ন বুঝিলা? ইতে চিন্তা গরের দে কিয়ারে ন চিনির। এহন তো আঁর স্বামী মসজিদত্তুন আইবো, আইয়েরে আঁই নমাজ ফইজ্জি নে ফুছার লইলে ন ফরি হইলে আঁরে তো আঁর স্বামী মহব্বত গইত্তো নয়। ডরে ধরি গেইয়ে। শেষমেশ ইতারা দুয়াদুয়ি গরের ইয়ের। এই মাইয়াফোয়া ইবে এন্দুর গোঁড়া দি রই দে। দেখের দে হোনর মাইজ্জে উগ্গা জোয়ান মাইয়াফোয়া থিয়াই রই। তো জোয়ান মাইয়াফোয়া ইবার ইশারা গরি ডাকি, ইবার হানে হানে বলে হদ্দে, আঁল্লাই এক বদনা ফানি আনিত ফারিবা নি? জোয়ান মাইয়াফোয়া ইবারে ফানির হতা হইয়ের, মাইয়াফোয়া ইবে বুইজ্জে দে কেন, ভাবিত্তি ফায়খানা দিয়্যে ফাল্লা। ন বুঝিলা? হানো ফানি কিল্লা তোয়াইবো? হদ্দে ফানি লাইগতো নয়, আঁরার মাইজ্জে টাইলস গইজ্জা বাথরুম আছে, এডে যাইয়েরে হাজত ফুরা গরিত ফারিবে। ইবে হদ্দে হাজতত যাইতাম নয়, তোঁয়ারে হইদি জিনিস ইয়ান আনো না। আনি দিয়্যে, উজু বানাই, হদ্দে এক্কান জায়নামাজর ব্যবস্থা গরো। জায়নামাজ বিছাই, ইন্দি তো স্বামীর ডর আছে দে আছে, সমস্ত সমাজর মাইয়াফোয়া বেয়াগ্গুনি মুসলমান হনে কি হইবো ন হইবো, বেক্কান শর্মিন্দা মিক্কা অইয়েরে, একা মনে, একা দিলে মুসলমান জায়নামাজত থিয়াইয়েরে, যেত্তে বলে মুসলমান আল্লাহু আকবার গরি আসরর নমাজর নিয়ত বাইন্দি, মাইয়াফোয়া ইবে নিয়ত বাঁধনর সাথে সাথে ঘর ইয়ানর মাইজ্জে যেদুগ্গুন নানাইউরি আছে, এডে যেদুগ্গুন সমাজর মাইয়াফোয়াল আছে, বেয়াগ্গুনি বলে তার মিক্কে চাই চাইয়েরে চকুর ফানি ফেলার। আঁরা বয়স্ক অই গেলাম, মা অই গেলাম, দাদি অই গেলাম, নানি অই গেলাম, হতজন হত বয়স অই গেলাম, কিন্তু এন্ডইল্যা নমাজর মুহাব্বত ইয়ান তো আঁরার দিলত ন আইয়্যে। উগ্গা নতুন বউ আঁর ঘরত আইয়নর সাথে সাথে আল্লারে তোয়াইবাল্লাই জায়নামাজ বিছাইয়েরে নমাজত থিয়াইয়্যে। সমস্ত সমাজর মাইয়াফোয়া বেয়াগ্গুন বলে তার মিক্কে চাই চাইয়েরে বেয়াগ্গুন মুসলমান ফাঁচ ওয়াক্তর নমাজি বনি গেইয়্যে। সোহবতে সালেহ তোরা সালেহ কুনদ, সোহবতে তালেহ তোরা তালেহ কুনদ। উইতে যেত্তে মসজিদত্তুন আইস্যে, ইতারা প্রশংসা গরের দে বউর, খুশি লার ইতাত্তে। মনে মনে চিন্তা গরের দে, এই সুযুগর মাইজ্জে যুদি আর উগ্গা হক্কানি বুজুর্গ ফাইতাম, ওই শাহ সাব হুজুরর হতা হইদ্দি। একদিন ফজরর নমাজ ফরি হাটহাজারী মাদ্রাসার ইক্কে গেইয়ের, এডে বুড়া হত্তাত্তে লগ ফাইয়্যে, হদ্দে, "উবা, বর্তমান যুগর মাইজ্জে হনো উগ্গা কামেল বুজুর্গ থাইলে আঁরারে দেখাই দও না।" হদ্দে, "এহন তো বুজুর্গ দেহা ন যার। রাঙ্গুনিয়া উগ্গা শাহ সাব হুজুর আছিল, বাঁচি আছে নি হবর লও।" হদ্দে, "আঁরে ঠিকানা আন দও।" ইতে ঠিকানা লইয়েরে ফজরর নমাজ ফরি শাহ সাব হুজুরর বাড়িত আইস্যে। আইয়েরে দেখের দে মসজিদর মাইজ্জে হুজুরে এশরাকর নমাজ ফরি তসবি ফরের, ইতে যাইয়েরে ফিছদি বই রইয়্যে। ওই কলেজর ছাত্র অইবে। হুজুর এনগরি ফিছে ফিরি ফুছার লদ্দে, তুই হত্তুন আইস্যস, কিল্লা আইস্যস? ফোয়া তো শিক্ষাতা। ইতে হদ্দে, হুজুর, আঁই উগ্গা রুহানি রুগী, হাটহাজারীত্তুন আইস্যি দে অনে উগ্গা রুহানি ডাক্তরর হাঁছে। হুজুরে হদ্দে, দোয়ান খুলা আছে না চা। তে মনে মনে খুশি অইয়্যে দে হুজুররে আঁই নাস্তা গরাইত যাইয়্যুম। তাড়াতাড়ি যাই হদ্দে, হুজুর, দোয়ান খুইল্যি। হদ্দে, আল্লাহ, এক সের মুড়ি আর উগ্গা ফঅরুটি লই আই। ইতে ফঅরুটি আর মুড়ি আনি হুজুররে দিয়্যে, মুড়ি উন বলে ফইরত ছিঁড়ি দিয়্যে, ফঅরুটি ইবা কুদ্দা কুদ্দা গরি মাডত ছিঁড়ি দিয়্যে, মুড়ি উন মাছে হার, ফঅরুটি ইবা চিলকাউয়ায় হার, তারে বোয়াইয়েরে হুজুরে ফুছার লদ্দে, শাদি গইজ্জন যা? হদ্দে, হুজুর, গইজ্জি। হদ্দে, দুনোজনল্লাই দুইয়ান সবক। এক লম্বরর মাইজ্জে নমাজ কাজা ন গরিবি স্বামী স্ত্রী দুনোজনে। দ্বিতীয় লম্বর, আঁটতে, বসতে, ঘুমি, চেতনে, উডুকি, বৈডুকি, যে হনো হাজে হর্মে, ফায়খানা ফস্রাব বাদে, সব সময় নিয়াসে আল্লাহু ফরাত্তে অইবি। আর হনো জিকির নেই। নিয়াসে আল্লাহু। সবক ইয়ান দিয়্যে, তে যাইয়েরে তার বিবিরে হইয়্যে। হঅনর ফরে স্বামী স্ত্রী দুনোজনে মুসলমান জিকির আজকার গত্তে গত্তে, নমাজ কালাম ফত্তে ফত্তে 6 মাস ফরে মুসলমান মাইয়াফোয়া ইবা বলে গর্ভিত অবস্থা অইয়্যে। এই টাইমর মাইজ্জে স্বামী স্ত্রী দুনোজনে মুসলমান আল্লার দরবারর মাইজ্জে উগ্গা নেককার সন্তান তোয়ার, رب هب لي من الصالحين، رب هب لي من الصالحين। ইন্দি দোয়া গরের উগ্গা নেককার সন্তানল্লাই, স্বামী স্ত্রী বলে আল্লার হাঁছে দোয়া গরের দে, আল্লাহ, আঁরারে যুদি উগ্গা মরদ ফোয়া দও, আঁরার ফোয়াউয়ার নাম রাইক্কুম দে মুহাম্মদ। নিয়ত ভালা। 1 বছর অইয়্যে, আল্লাহ তারারে উগ্গা ফুরুষ সন্তান দিয়্যে। শর্টকাটত হই ফেলাইর। এই ফুরুষ সন্তান ইবা দিয়েরে মুহাম্মদ নাম রাইক্যে, নাম রাহনর ফরে মা বাফে খিয়াল গরেদ্দে ফোয়ারে হনো কিয়ার হুলত ন দি, মুখ ফুলন ফইয্যন্ত আঁরা স্বামী স্ত্রীর হুলত রাইক্যুম, যে হনো টাইমত ফোয়ারে হুলত লই আঁরা জিকির আজকার গইজ্যুম। মায় দুধ খাবাতে দুরূদ শরীফ ফরের, জিকির গরের, বাফে ফোয়ারে হুলত লই ননাই গত্তে আল্লাহ আল্লাহ জিকির গরের। এন গত্তে গত্তে মুসলমান ফোয়ার বয়স যেঁত্তে বলে 1 বছর 1.5 বছর অইয়্যে, একদিন আসরর নমাজ ফরি ফোয়া ইবার বাফ মুসলমান ঘরত আইয়েরে নিজর ফোয়ারে লইয়েরে মুসলমান হুলত লইয়েরে বলে ননাই গরের, জিকির গরের আল্লাহু আল্লাহ। দেখেদ্দে মুসলমান ফোয়ায় বাফর মুখর মিক্কে হোনা সগি সগি চার, শুধু ফোয়ার মুখ খুলিবাল্লাই চার। বাফে বুঝিত ফাইজ্যে, আঁর ফোয়া কেন হতা হইতো চার ফাল্লার। শুধু মুসলমান বাফে ফোয়ার মিক্কে চাই চাই বলে যেঁত্তে আল্লাহু আল্লাহ, আল্লাহু আল্লাহ ফরের। ফত্তে ফত্তে হঠাৎ মাইজ্যে গুরো ফোয়া ইবার মুখদি বলে আল্লাহু শব্দ বাইর অই গেইয়্যে। আল্লাহ শব্দ বাইর অনর সাথে সাথে স্বামী স্ত্রী দুনোজনে মুসলমান আল্লাহর দরবারত চকুর ফানি ফেলাই ফেলাই কাঁদের। ইয়া আল্লাহ, সর্বপ্রথম যেঁত্তে আঁর সন্তানর মুখ দিয়েরে তোঁয়ার নাম লুয়াইলাম, আঁর ফোয়াউয়ারে উগ্গা হাফেজ বানাইয়্যুম, আলেম বানাইয়্যুম। ইয়া আল্লাহ, আঁর ফোয়াউয়ারে উগ্গা নেককার সন্তান হিসাবে তৈয়ার গরি দিবা। 4 বছর শেষ, 5 বছরত ফইজ্যে, বাফর লয় মসজিদত আপ ডাউন গরের। তো মসজিদত তহন নমাজ ফরজ ন অয়, গুরো মিক্কে জুব্বা উগ্গা সিলাই দিয়্যে, মাথাত টুপি উগ্গা দিয়্যে, বাফর উঁয়ারে যার উঁয়ারে আইয়্যের। আর একদিন ফুস মাইস্যে, শীত বেশি ফরেদ্দে, ফোয়া মগরিবর নমাজ ফরি আতিক্কে বিছানত ফইজ্যে দে, গুরো ফোয়া ঘুমাই গেইয়্যে, বাফে আর ন ডাকে, এশারর নমাজ ফরিবাল্লাই বাফ গেইয়্যে গই। আইয়েরে ফজরত দেখেদ্দে ফোয়া বেশি, ফোয়া ঘুমত্তুন ন উডে, ফোয়ারে ন ডাকি, এদ্দুর বাফ ফজরর নমাজ ফইত্তো গেইয়্যে গই, কিল্লাই তো নমাজ ন ফইল্লে হনো গুনা ন অর। গুরো ফোয়ারে ডাকিলে হইসালি গরিবো। ফজরর নমাজ ফরি আই, যেঁত্তে নাস্তা তৈয়ার গরি, স্বামী স্ত্রী নাস্তা দস্তরখানা বিছাই নাস্তা খাইবার লাগি গেইয়্যে, হদে ফোয়ারে ডাকি মুখ আত ধুয়াই দিয়েরে, উঁয়ারে ফোয়া উদ্দো নাস্তা গরিবো। মায় ফোয়ারে ঘুমত্তুন ডাইক্তো গেইয়্যে দে, হম্বল উদ্দে গরি দেখেদ্দে ফোয়া বলে হম্বলর তলে মরি রইয়্যে। সাথে সাথে মুসলমান মা বাফ দুনোজনর দিলরে মুসলমান ধৈর্য ধরিত ফারের না, ন ধইল্লে মুসলমান কিছু গরনর নাই। আল্লায় মুসলমান তোঁয়ারে নিয়ামত দিয়্যে, আল্লায় নিয়ামত লই গেইয়্যে গই, কিয়ারে কিছু হইত ফাইত্তা নয়। সাথে সাথে দুনোজনে কান্নাকাটি গরি, এই ফোয়ারে মুসলমান গোসল দিয়াই, জানাজা ফরাই, ফোয়া ইবারে বলে এক্কান কবরস্থানত দফন গইজ্যে। দফন গরনর ফরে প্রত্যেক দিন স্বামী স্ত্রী রাতিয়া ঘুম যাইবার সমত মাইজ্যে বিছানত বই বই আর মুসলমান ফোয়াল্লাই কাঁদে। হঠাৎ মাইজ্যে 6 মাস ফরে বাফে মুসলমান বিছানত বই বই বলে গুজুরি গুজুরি কাঁদের ফোয়াল্লাই। ইয়া আল্লাহ, আঁর উগ্গা ছোড সন্তান, এই সন্তানর মুখদি সর্বপ্রথম তোঁয়ার নাম লুয়াই, কিন্তু 6 মাস আগদি মারা গেইয়্যে, আঁর ফোয়ারে কবরস্থানত দফন গইজ্যি। ইয়া আল্লাহ, হন অবস্থার মাইজ্যে আঁর ফোয়া আছে ন তো জানি, আঁরে তুঁই এক্কেনা রাতিয়া স্বপ্নত অইলেও দেহো না। বাফে হাঁদি টাঁদি যেঁত্তে সব রাতিয়া ঘুম গেইয়্যে, ঘুমত বলে স্বপ্নত দেখেদ্দে, ফোয়া ইবার কবরর মাইজ্যে দুয়া স্বর্ণর ডেক দেহা যার। ফজরত উডি, ফজরর নমাজ ফরি, শাহ সাব হুজুরর দরবারত গেইয়্যে গই দে স্বপ্নর তাবির গরিবার লাই। যাইয়েরে বইস্যে, হুজুর এন্ডইল্লে এন্ডইল্লে বিয়াফার, আল্লাহ এগ্গুয়া সন্তান দিয়্যে, মুহাম্মদ নাম রাইক্যি, সর্বপ্রথম ফোয়ার মুখদি আল্লাহ শব্দর নাম বাইর গইজ্যি, 6 মাস, 6 বছর, 5 বছইজ্যা ফোয়া এন্তেকাল অইয়্যে, গত রাতিয়া স্বপ্নত দেইলাম দে আঁর ফোয়ার কবরত স্বর্ণর ডেক, হুজুর কি দেইলাম, আঁরে এক্কানা গরি এরে হন না হুজুর। হুজুরে বলে ফইল্যা আঁসি দিয়্যে তার মিক্কে চাই। হদে ডঁর মানুষ অবি নে, তুলিবি নে? তাত্তে তো দিলত ফানি নাই। হদে হুজুর, আঁত্তে ডঁর মানুষর দরকার নাই, স্বর্ণর ডেকর দরকার নাই, কি দেইলাম আঁরে এক্কানা দিল্লান শান্তি গরি দঅ। শাহ সাব হুজুর রহমতুল্লাহ আলাইহি মুসলমান তার মিক্কে বলে এক নজর চাই চাই এরে দুনো চকুর ফানি ছাড়ি দিয়্যে। হয় দে আল্লাহর বন্দা, দুনিয়ার মাঝে তোরাত্তুন ভাগ্যবতী হনো স্বামী স্ত্রী নাই ফাল্লার। তোরা হনো টেনশন ন গরিস, আল্লাহ তাআলায় তোরারে নিয়ামত দিবে নি। এই নিয়ামত নিয়নর ফরে রাতিয়ে যেই তোর ফোয়ার কবরর মাঝে স্বর্ণর ডেক দেইক্যুস, হয় দে উন আল্লাহ স্বর্ণর ডেক দেহাই দে নয়, তোরা স্বামী স্ত্রী দুইজনর লাই দুইয়ান জান্নাত দেহাই দে। সাথে সাথে মুসলমান তাত্তে বলে সইজ্জার ফরি শুরু অইয়্যে। হয় দে হুজুর, আঁত্তে আঁর ফোয়ার কবর চঅন ফরিবো, নইলে স্ট্রোক গরি মারা যাইয়ুম। তাড়াতাড়ি গাড়ি লই শাহ সাব হুজুর রহমতুল্লাহ আলাইহি দেখেদ্দে মুসলমান তার অবস্থা ঝিলিমিলি ফঅল অই যাইবো ফান ফান লার। ইতারে মুসলমান গাড়িত গরি লই যেই কবরস্থানর মাঝে তার ফোয়ারে দফন গইজ্যে, এডে হুজুর যঅনর ফরে দেখেদ্দে যুদি কবর খুঁড়ি তার ফোয়ারে ন দেহাই তে স্ট্রোক গরি মারা যাইবো। ছোড ফোয়ার কবর হাত দিয়েরে মুসলমান কবর খুঁড়ি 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 বলে হুজুরি ছাড়ারা ফইজ্জন্ত যঅনর ফরে যেত্তে মুসলমান এক্কান বাঁশর ফাল্লা উল্ডাইয়্যে, তারে ডাকিয়েরে হয় দে তোর ফোয়ারে তাড়াতাড়ি চাই ল। বাফে মুসলমান আতিক্কে বলে কবরর ভিতর নজর দিয়েরে চাদ্দে, 6 মাস আগদি ফোয়ারে দফন গইজ্যে দে, এই অবস্থার মাঝে ফোয়া আছে, আছে দে আছা, ফোয়া ইবা বলে মুসলমান কবরর ভিতর আল্লাহু আল্লাহ গরি গরি জিকির গরে। فکر باطل سے ہٹا دے دل سے رب، فکر باطل سے ہٹا دے دل سے رب، ذکر میں أيها الله اتقوا الله وكونوا مع الصادقين. যুগ যিবা চলের, এই যুগত মসজিদর ইমামর লই, নুরানি হুজুরর লই, সমাজর আলেমর লই, হক্কানি আলেম উলামার লই সময় হাডাইলে যেনে এনে ইমান রক্ষা গরিত ফারিবে। চাইরোফালদি হানাদার বাহিনী বাইর অইয়্যে, হনে হন্দি মুসলমান অলরে নির্যাতন গরের, ইমান হারি নের। ও মুসলমান অল, খবরদার, হক্কানি আলেম উলামা ছাড়া ন অইবে। জোয়ান ফোয়াল বন্ধুত্ব গরিবে দে ইমাম সাবর লই, মসজিদর মুয়াজ্জিনর লই, সমাজর আলেমর লই। যা হতাবার্তা শুরু অইতে এই ফইজ্জন্ত হোয়া গেইয়্যে, বউত রাইত অইয়্যে, এতুক্কুন মানুষ আরামর বিছান ছাড়ি, চোগর ঘুম ছাড়ি, আল্লাহর হাছে মহব্বত লইয়েরে আঁরা যা আইস্যি, আল্লাহর হাছে দোয়া গইজ্জুম, আল্লাহ আঁরা কিছু ন তোয়াইর, আঁরা এতুক্কুন মানুষ আইস্যি দে তোঁয়ারে তোয়াইবার লাই, এই মাঠত্তুন আঁরারে আল্লাহ হাইল্লা আতি ফেরত ন দিয়ে, আঁরার হাতরে তোঁয়ার রহমত দিয়েরে সমস্ত বেক্কুনরে ভরপুর গরি দিও। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. বেক্কুনে দরুদ শরীফ ফরো, বিশ্ব ইজতেমার লাই দোয়া গরো, অনর এন্ডে অইলে ফিলিস্তিনর মুসলমান অলর লাই দোয়া গরো। এই রজব মাস চলের দে, রজবর মাঝে আঁর নবী মসজিদে হেরমত্তুন যে মসজিদে আকসার মাঝে এত্তুন আরশে মুআল্লা ফইজ্জন্ত গেইয়্যে, এই মসজিদ ইয়ানর মাঝে পয়গম্বরর জমাত অল বেক্কুন লই নামাজ ফইজ্জে। আর যে ইহুদি খ্রিস্টান অল দুশমন অলর হাতত আল্লাহ তাআলায় ফিলিস্তিনর মুসলমান অলর গুরো গুরো রক্ত, অনর ফোয়া অলর, শহীদ অলর রক্তর বিনিময়ে আল্লাহ তাআলা দুশমনর হাতত্তুন মসজিদুরে আজাদ গরি দক, খালেস নিয়তে বেক্কুনে দোয়া গরো। সমাজত এলাকাত যেদুগ্গুন বেরাইম্মা আছে, বেরাইম্মার লাই দোয়া গরো। ব্যবসা বাণিজ্য যারা গরের, ইতারার লাই দোয়া গরিবে। যেদুগ্গুন আলেম উলামা, মাইয়াফোয়া মরতফোয়া ইন্তেকাল অইয়্যে, বেক্কুনর লাই বুলি দোয়া গরো। اللهم صل على سيدنا ونبينا وشفيعنا ومولانا محمد، والصلاة والسلام على أشرف الأنبياء والمرسلين. اللهم صل على سيدنا مولانا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরা যেদুগ্গুন ছোড বড়, ইয়া আল্লাহ, গুনাগার গোলাম অল, আরামর বিছান ছাড়ি, চোগর ঘুম ছাড়ি, রোড ঘাট দোয়ান দান ছাড়ি, ইয়া আল্লাহ, তোঁয়ার বন্দা অলে তোঁয়ারে তোয়াইবার লাই রহমতর প্যান্ডেলর তলে মেডি ফাডি বই রই। ইয়া আল্লাহ, বায়তুন নিশিন মাইজ্জে সমস্ত বন্দা বিয়াক্কুন গুনার গাট্টি লইয়েরে তোঁয়ার দরবারর মাইজ্জে হাত্তান টানি দি আল্লাহ। ইয়া আল্লাহ, দয়া গরি, মেহেরবানি গরি আঁরার সমস্ত বিয়াক্কুনর জীবনর গুনা মাফ গরি দঅ আল্লাহ। ইয়া আল্লাহ, আঁরার নাম গুনাগার অইলেও তোঁয়ার নাম গফফার। তোঁয়ার বন্দা অলে গুনা গইল্লো, অফরাধ গইল্লো, আবার ইয়া আল্লাহ ভিক্ষুকর মতো তোঁয়ার দুয়ারত হাত টানিলি তুঁই মাফ গরিবা দে জানে। ইয়া আল্লাহ, হনো উগ্গা মানুষ যুদি, ভিক্ষুক যুদি গিরস্তির দুয়ারর মাইজ্জে আইয়েরে হাত্তান টানি দি হরাত খুঁজে, গিরস্তি হাতর মাইজ্জে এক মুঠ চইল দান গরে। ইয়া আল্লাহ, আঁরার যেদুগ্গুন মাইয়াফুয়া অল ফর্দার ভিতর তাই, যেদুগ্গুন জোয়ান বুড়ো মরতফুয়া অল, তোঁয়ার রহমতর দুয়ারর মাইজ্জে ভিক্ষাল্লাই হাত টানি দি আল্লাহ। ইয়া আল্লাহ, আঁরারে হাইল্লা আতি মাডত্তুন ফেরত ন দি, আঁরার হাতর মাইজ্জে তোঁয়ার রহমতর ভিক্ষা দান গরো আল্লাহ। ইয়া আল্লাহ, যেদুগ্গুন মাইয়াফুয়া মরতফুয়া বেরাইম্মা আছে, সমস্ত বেরাইম্মা অলরে বেরামত্তুন শেফা দিয়ো। ব্যবসা বাণিজ্য গরইন্না অলর হালাল ব্যবসাত বরকত দিয়ো। গাড়ি ঘোড়া চলাইন্না অলর এক্সিডেন্টত্তুন হেফাজত গরো। ইয়া আল্লাহ, যত ফরিবারর মাইজ্জে অশান্তি আছে, সমস্ত ফরিবারত শান্তি নাজেল গরি দঅ। ইয়া আল্লাহ, সমস্ত মুসলমান সমাজর মাইয়াফুয়া, মরতফুয়া বিয়াক্কুনরে আল্লাহ ফাঁচ ওয়াক্তর নমাজি বানাই দঅ। প্রত্যেক ঘরে ঘরে তোঁয়ার পয়গম্বরর সুন্নতর বাগান গরিবার তৌফিক দান গরো। হক হালালে চলিবার তৌফিক দিয়ো। ইয়া আল্লাহ, এই মাহফিলুল্লাই তোঁয়ার যেদুগ্গুন বন্দা অলে মেহনত গইজ্জে, টিঁয়া দিয়ে, ফইসা দিয়ে, শ্রম দিয়ে, ইয়া আল্লাহ, সর্বপ্রথমে মাহফিল্লান আঁরা সমস্ত এলাকার মুসলমান অলল্লাই হেদায়েত আর নেজাতর উসিলা বানাই দঅ আল্লাহ। ইয়া আল্লাহ, মাহফিলর উসিলায় আল্লাহ, আসমানর বলা আসমানত তুলি লই যঅ, জবিনর বলা জবিনত দফন গরি দঅ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, যেদুগ্গুনে টিঁয়া ফইসা দিয়ে প্রত্যেক জনরে একর বদলাত কোটি কোটি টিঁয়ার মালিক বানাই দঅ আল্লাহ। এলাহি ইয়া এলাহি ইয়া এলাহি, এলাহি ইয়া এলাহি ইয়া এলাহি, গুনাহ آورده اندر بار شاهی। ইয়া আল্লাহ, সমস্ত পৃথিবীত্তুন হত জাগাত্তুন তোঁয়ার বন্দা অল বাংলাদেশর জবিনত আইয়েরে তোঁয়ার নাম কালাম লর আল্লাহ। ইয়া আল্লাহ, বিশ্ব ইজতেমার উসিলায় তুঁই বাংলাদেশরে কবুল গরি লও আল্লাহ। বাংলাদেশর জবিনর মাইজ্জে তোঁয়ার রহমত নাজেল ফরমও। যত জাগাত ফিতনা ফসাদ আছে আল্লাহ, সমস্ত ফিতনা ফসাদ দূর গরি দঅ। তামাম দুনিয়ার মুসলমান বিয়াক্কুন এক গরি দঅ। ইয়া আল্লাহ, নিজর বাড়ি ঘর বউ ফুয়া সমস্ত বিয়াক্কুন ছাড়িয়েরে ঝড়র ফানির মাইজ্জে প্যান্ডেলর তলে বই বই তোঁয়ার বন্দা অলে তোঁয়ারে তোয়ার দে আল্লাহ। ইয়া আল্লাহ, তোঁয়ার বন্দা অলে বিশ্ব ইজতেমার উসিলায় এই বাংলাদেশর মাইজ্জে শান্তি নাজেল গরি দঅ আল্লাহ। ইয়া আল্লাহ, রজব মাস চলের, এই মাসর 27 তারিখে রাতি এই আল্লাহ, মসজিদে হেরামত্তুন তোঁয়ার পয়গম্বররে মসজিদে আকসা, ইয়ুত্তুন তোঁয়ার আরশ ফইজ্জন্ত মেহমান লই গেইয়ুন। ইয়া আল্লাহ, যেই মসজিদর মাইজ্জে সমস্ত পয়গম্বর অলর জমাত লইয়েরে নমাজ আদায় গইজ্জে, আজিয়া এই মসজিদরে সমস্ত দুশমন অলে কবজা গরি রাইক্কে আল্লাহ। ইয়া আল্লাহ, দুশমনর হাতত্তুন মসজিদরে আজাদ গরিবাল্লাই ফিলিস্তিনর ছোড ছোড দুধর বাইচ্চা অলে জবিনর মাইজ্জে রক্ত দের। ইয়া আল্লাহ, বুদ্ধি ন অইলো, বউত গুরা গুরা ফুয়া অলে হাতর মাইজ্জে ইসলামী ঝান্ডা লই মাঠর মাইজ্জে আল্লাহু আকবরি ডাক মারের দে, তোঁয়ার আরশ ন হাঁফে না ইয়া আল্লাহ। ইয়া আল্লাহ, ফিলিস্তিনর জবিনর মাইজ্জে তোঁয়ার রহমত নাজেল ফরমও। মসজিদ আকসারে আল্লাহ দুশমনর হাতত্তুন আজাদ গরি দঅ। দুশমন অলরে হেদায়ত গরো। তারার তকদিরর মাইজ্জে হেদায়ত ন তাইলে আল্লাহ, তুঁই তারারে আসমানি গজব দিয়েরে ধ্বংস গরি দঅ আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন। আঁরা কি হইয়ুম, আঁরাত্তে ভাষা নাই। আঁরার যেদুগ্গুন মাইয়াফুয়া, মরতফুয়া, মা বাপ, দাদা দাদি, আত্মীয় স্বজন কবরত শুই রইয়ে আল্লাহ, আঁরার মা বাফর কবররে জান্নাতুল ফেরদৌস বানাই দঅ আল্লাহ। ইয়া আল্লাহ, আখেরি দরখাস্ত আঁরার ফক্কত্তুন লক্ষ কোটি দরুদ সালামর হাদিয়া সোনার মদিনাত পৌঁছাই দিও। ইয়া আল্লাহ, যেদুগ্গুনি হাত টানি দিয়ি, আঁরারে মাডত্তুন বাইর অইবার আগে আগে, হাত লামাইবার আগে আগে, তুঁই তুমার রহমতর দরজান খুলি দঅ না, ইয়া আল্লাহ। ربنا يا ربنا يا ربنا آتنا مقصودنا مطلوبنا। এলাকার যেদুগ্গুন ফোয়াছা আল্লাহ বিদেশর মাইজ্যে আছে, প্রবাসী জীবন, বাড়িত্তুন যাইবার সমত হত জনর মায় সন্তানর চেহারা চাইয়েরে দরদ গরি বেঁউশ অই ফরি গেইয়্যে, হত জনর বাফে সন্তানরে বেড়াই ধরি চকুর ফানি ফেলাইয়ার। ইয়া আল্লাহ, বউত ফোয়াছায় নিজর ছোড ছোড বাইচ্চারে নিজর হোলত্তুন দিয়েরে যাইবার লাই মনে ন হর, নিজর মা বাফ বউ আত্মীয় স্বজন বেয়াগ্গুন তিয়াগ গরি কিছু হালাল হামাই রোজগার গরিবার লাই যারা বিদেশত গেইয়্যে, ইয়া আল্লাহ, তারারে আফত বালা মুসিবতত্তুন হেফাজত গরি, লাখ লাখ কুটি কুটি টিঁয়া হামাই রোজগার গরি দেশত দশর ইসলামর মা বাফর খেদমত গরইন্যা বানাই দঅ, ইয়া আল্লাহ। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين وارحمنا معهم برحمتك يا أرحم الراحمين.